بسم الله الرحمن الرحيم. ޙަމްދާއި ޝުކުރު ހުރީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުންމަތުގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޤައުމުގެ މުޅި ރައްޔިތަކަށް ލާބަޔާ މަންފާ ކުރަނިވި ގޮތަށް މި ދިވެހި ޤައުމު ރުކުރުވާލެއްވި އަޅުގަނޑުމެންގެ ހިތްތަކުގެ ރައީސް، އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު، ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސް އީވާ ޢަބްދުﷲ، ޝިހާބް ޙަސަން ލަތީފް، އަދި މި ޕާޓީގެ ރިޔާސީ ރޭހަށް ނުކުމެ ވަޑައިގެން ކުރިމަތިލައްވައިގެން ހުންނެވި ކެންޑިޑޭޓް އިލްޔާސް ލަބީބް، އެންމެހާ އިއްޒަތްތެރިންނާއި މި ޕާޓީގެ ހަރުމުދާ ކަމުގައިވާ މި ޕާޓީގެ އެންމެހާ މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑު މި ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ދަތުރުފަތުރުކޮށް އުޅުނު އުޅުމުގަ އަޅުގަނޑަށް ވަރަށް ފާޑެއްގެ ފަރިއްސެއް އަޑުއިވުނު. ފަރިއްސެއް އިނގޭތޯ؟ ވަރަށް ފާޑެއްގެ ފަރިއްސެއް. މި ފަރިހީގެ ފަރިހިބެ މި ކިޔަނީ ދެވަނަ ދައުރޭ، ދެވަނަ ދައުރޭ، ވީ ވައުދު ފުއްދަން ދެވަނަ ދައުރޭ. އިނގޭތޯ؟ ދެވަނަ ދައުރޭ، ދެވަނަ ދައުރޭ، ވީ ވައުދު ފުއްދަން ދެވަނަ ދައުރޭ. އަޅުގަނޑަކަށް ހަމަ އުޅެ އުޅެ މި ފަރިހިބެ މި ކިޔާ އެއްޗެއް ނޭނގުނު. އެއްގޮތަކަށް ވެސް ނުވިސްނުނު. އަޅުގަނޑު ހިތަށް މި އަރަނީ ކޮންކަމެއް ކޮންމޮޅު ކަމެއް ކުރެވިގެންތޯއޭ ފަރިހިބެ ދެވަނަ ދައުރެއްގެ ވާހަކަ މި ދައްކަނީ. ކޮން ރައްޔިތަކަށް ކާކަށް ކޮންގޮތަކުން މަންފާއެއް ހުރެގެންތޯއޭ ފަރިހިބެ ދެވަނަ ދައުރުގެ ވާހަކަ މި ދައްކަނީ. ޤައުމަށް ކޮންފަދަ މަންފާއެއް ހުރި ކަމެއް ކުރެވިގެންތޯއޭ ފަރިހިބެ ދެވަނަ ދައުރުގެ ވާހަކަ މި ދައްކަނީ. ހަމަ ހައިރާން ވެއްޖެ. އަންތަރީސް ވެއްޖެ އަޅުގަނޑު. ދެން އަދި އަނެއްކޮޅުން ފަރިހީގަ އެބައިނދޭ ވީ ވައުދު ފުއްދަން ދެވަނަ ދައުރެއްގެ ވާހަކަ. ތެދުފުޅެއް. ވެރިކަމަށް އެބޭފުޅުން ވަޑައިގެންނެވީ މެނިފެސްޓޯއެއް ހަދާ ވައުދުތަކެއް ވެ. ހިތާމައަކީ އެއިން އެއްވެސް ކަމެއް އެއިން ބޭފުޅަކު ހަނދުމަފުޅެއް ނެތް. ވީ ވައުދު ވީ ތަނެއް ނެތް. ނޭނގުނު ވީ ތަނެއް. އަރުއްވާން ދިޔައީ ކަމެއް. އެހެންކަމަކު، އަޅުގަނޑުމެން ހަނދާނުގަ، އަޅުގަނޑުމެން ސިކުނޑީގަ އޭރުގެ އެވީ ވައުދުތަކާ ކަން ކުރަން ޖެހޭ ގޮތް ވަރަށް ފުރިހަމަޔަށް ތަރުތީބުކޮށް އެބަ ހުރި. އަޅުގަނޑު ދަންނަވާލަން އޮތީ، މި ޕާޓީ އުފެދި މިއައީ އެކަންކަމަށް ވަކާލާތު ކޮށްކޮށް، ވެރިކަމާ ހަވާލުވެވަޑައިގެން އެތިއްބެވި ބޭފުޅުން އެކަން ގަބޫލު ނުކޮށް، އެކަމާ ކޮޅުބާން ޖެހީމައޭ. އަޅުގަނޑުމެން ނުކުމެ މިތިބީ ދިވެހިރާއްޖެ ބަދަލުކުރާން. އަޅުގަނޑުމެންގެ ލީޑަރު، ޑިމޮކްރަސީގެ ޗެމްޕިއަނާއެކު އަޅުގަނޑުމެން މި ނިކުތީ ދިވެހިރާއްޖެ ބަދަލުކުރަން. އަޅުގަނޑުމެން އެކަން ކުރާނަން. ތިބޭފުޅުން ޝައްކު ނުކުރައްވާ، އަޅުގަނޑުމެންނަށް އެކަން ކުރެވޭނެ. ނިކަން ބައްލަވާ، މި ދައުލަތާ ހަވާލުވި ފަހުން އައްޑުއަތޮޅު ގަން 75 މިލިއަން ޑޮލަރަށް އެއޮތީ ދަރަނިވެރިވެފަ. ފެނަކަ ކޯޕަރޭޝަން 2.2 ބިލިއަން، އެމްޓީސީސީ 2 ބިލިއަން، ވެމްކޯ 93 މިލިއަން، ދައުލަތުގެ މީޑިއާ 35 މިލިއަން. ވިޔަފާރިވެރިންނަށް ލުއިލޯނު ދީ ކަންތައް ކުރާނަމޭ ކިޔާ އުފެދުނު ބެންކު 27 މިލިއަނުން ދަރަނީގަ. އަޅުގަނޑުމެންނަށް ކޮޅުކެހި ނޫންތޯ މި މީހުން މި ދިނީ؟ އަޅުގަނޑުމެންނަށް ކޮޅުކެހި ދީފަ ދެވަނަ ދައުރުގެ ވާހަކަ ދައްކާނެކަމެއް ނެތް. މި ޤައުމުގެ ރައްޔިތަކު ނެތް ތިބޭފުޅުންނަށް ދެވަނަ ދައުރެއް ދޭކަށެއް. ނެތޭ އިނގޭ. އަޅުގަނޑުމެން މި ޕާޓީ ނުކުމެ މިތިބީ މާޒީން ލިބުނު އިބުރަތާއި، ދިރާސާ ކުރެވި، ކަމުގެ އެކްސްޕާޓުންނާ އެކު މަސައްކަތް ކުރެވި، އެބޭފުޅުންގެ އަގުހުރި ވަގުތުތަކާއެކު މެނިފެސްޓޯއެއް ހަދައިގެން. ވަރަށް ފުރިހަމަ މެނިފެސްޓޯއެއް ހަދައިގެން. އެ މެނިފެސްޓޯއަކީ މި ސަރުކާރުން ދަރަނިވެރި ކުރުވާފަ މިއޮތް ދައުލަތް އަރަނިވެރި ކުރުވާނެ މެނިފެސްޓޯ. އެ މެނިފެސްޓޯއަކީ ޒުވާނުންނަށް ވިޔަފާރީގެ މަގު ތަނަވަސް ކޮށްދޭނެ މެނިފެސްޓޯ. އެ މެނިފެސްޓޯއަކީ އެއްވެސް ފުރާވަރެއް ބާކީކޮށް ނުލާ، އެންމެން އެކީގަ ހިތްހަމަޖައްސާލާ އަރަނިވެރި ކުރުވާނެ މެނިފެސްޓޯ. ތިބޭފުޅުން ޝައްކު ނުކުރައްވާ، މި ޕާޓީގަ މިކަން ކުރުމުގެ އެކްސްޕާޓުން އެބަ ތިބި. ދިވެހި ތާރީޚު ހެކިދޭނެ. ރައީސް މުޙައްމަދު ނަޝީދު އެންމެ ފުރަތަމަ ދިވެހިރާއްޖޭގެ ވެރިކަމާ ހަވާލު ވަޑައިގެން ދިވެހިރާއްޖެ އޮތީ ބަދަލުކޮށްފަ. ސީދާ ޑައިރެކްޓު ރައްޔިތު މީހާޔަށް ނަފާޔާ މަންފާވާ ކަމެއް އަދި ދިވެހި ތާރީޚު ކޮށްދެއްވާފަ އޮތީ އެމަނިކުފާނު. އެހެންވީމަ، މި ޕާޓީން ނުކުމެ މި ކަންތައް، މި ނުކުންނަ މަޤްޞަދު އަޅުގަނޑުމެން ވަރަށް ފުރިހަމަޔަށް ނިންމާނަން. އަޅުގަނޑުމެން އަނބުރާ މި ދިވެހިރާއްޖެ ހޯދާނަމު. އަޅުގަނޑު ހިތަށް މި އަރަނީ މިރޭ މި ދިވެހި އެންމެ ރައްޔިތުންނަށް އަޅުގަނޑު ގޮވާލާނަމޭ، ތިބޭފުޅުން ވަޑައިގަންނަވާށޭ. ތިބޭފުޅުން ވަޑައިގަންނަވާށޭ، އަޅުގަނޑުމެން މިދަނީ މިއޮތް ކޮރަޕްޓް ސަރުކާރު ބަދަލުކުރަންށޭ، ތިބޭފުޅުން ވަޑައިގަންނަވާށޭ. މި ޕާޓީ މިއޮތީ ތިބޭފުޅުންނަށް ތަންމިނަށް ހުޅުވިފައޭ. ބަންދު ދޮރެއް ނޯންނާނެ. ތިބޭފުޅުންގެ އިޙްސާސްތަކާ، ތިބޭފުޅުންގެ ޖަޒްބާތުތައް ތިބޭފުޅުން ބަންދުކޮށްލާށޭ. އަޅުގަނޑުމެން އަޑު އަހާނަމޭ، އެޔަށް އަޅުގަނޑުމެން ވަކާލާތު ކުރާނަމޭ، ތިބޭފުޅުންގެ ޖަޒްބާތުތައް އަޅުގަނޑުމެން ފިލުވަދޭނަމޭ، ތިބޭފުޅުންގެ އެދޭ އެދުންތައް މި ޕާޓީން ފުރިހަމަ ކޮށްދޭނެ. ތިބޭފުޅުން ޝައްކު ނުކުރައްވާތި. އަޅުގަނޑުމެން ނިކުމެ މިތިބީ މިކަން ކުރަން. ހިތްވަރު ތިބި މީހުން މިތާގަ މިތިބީ. އަޅުގަނޑުމެން އަރާހާ ކޮންމެ ރަށަކަށް އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓު ހެން ސަންތި މަރިޔަމް ދަތްގޯނި އޮއްސާލާ އުސޫލުން ވައުދުތަކާ އަހުދުނާމާ ނުވާނަން. އަޅުގަނޑުމެން އެކަން ކުރަނީ ހިސާބު ޖަހާ ރަނގަޅަށް ބަލާ ދިރާސާކޮށް ކޮށްދެވޭނެ ކަންތައް، ރައްޔިތުންނަށް މަންފާޔާ ލާބަ ހުރި ކަންކަން. އަޅުގަނޑު މާދިގު ވާހަކަ، ވަގުތެއްވެސް ނެތް. އަޅުގަނޑު ވާހަކަ ނިންމާލަމުން އަޅުގަނޑު އެމްޑީޕީގެ ކެންޑިޑޭޓަށް ދަންނަވާލަން އޮތީ މަނިކުފާނޭ. މި ދިވެހިން ތިބޭފުޅުން ދަސްކޮށްފިއޭ. ތިބޭފުޅުން ކިތަންމެ ވަރަކަށް އަހުދުނާމާ ވިޔަސް މި ދިވެހިން ދަނެޔޭ ތީ ބިލާހެއްކަން. އަޅުގަނޑު އިންޒާރު މިކުރަނީ އެބޭފުޅުންނަށް. ފޯރި ތަންމަތި ބަންނާރޭ، އަޅުގަނޑުމެން ނިކުމެ ވޯޓުލާ މިވެރިކަން ބަދަލުކުރާނަމޭ، ވޯޓުން ތަޅާ ބަލިކޮށްލާނަމޭ، ބަދަލުކޮށްލާނަމޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ރާއްޖޭގެ ކަންކަން އަދި މި ރާއްޖެ ސީދާ މަގަށް ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ރައްޔިތުން ބޭނުންވާ ދިރިއުޅުން، އެ ދިރިއުޅުން ބިނާކުރުމަށްޓަކާ އަޅުގަނޑުމެން އަބަދުވެސް ނުކުމެ ވައުދުވާން މި ތިބެނީ އެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ކުރަން ވެގެން، އެ ވިސްނުމުގަ، އެ ފިކުރުގަ. އަބަދުވެސް މި ރާއްޖޭގެ ކަންކަން އެ ވަރަށްވުރެ ރަނގަޅުކޮށް، ރައްޔިތުންނަށް ހައްގު މިންވަރު ހޯދާދިނުމަށްޓަކާ އަބަދުވެސް އަޅުގަނޑުމެންނާއެކު ރައީސް މުޙައްމަދު ނަޝީދު އެދަނީ މިންނަތް އެތަކެއް ގިނަ ބުރަ މަސައްކަތްތަކެއް ކުރައްވަމުން ބާވަމުން އަޅުގަނޑުމެން އެކަކުވެސް ޝައްކެއް ނުކުރާނެ. އަޅުގަނޑުމެން މި ބޭނުންވާ ސިޔާސީ ކަންކަން، އަޅުގަނޑުމެން ރައްޔިތުންނަށް ކޮށްދޭން މިއޮތް ކަންކަން މި ދާ މަގަށް ދިޔުމަށްޓަކާ ހަގީގަތުގަ މި ރާއްޖޭގަ ސިޔާސީ އެންމެ ބޭފުޅުންނެއް ނުވާނެ ދަންނަވާކަށް ވެސް، ހަމަ އެންމެ ބޭފުޅަކު އެ ކުރައްވަމުން ގެންދަވާ މަސައްކަތަކީ އަޅުގަނޑުމެން އެންމެން ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެން އިންސާފަށް ލޯބިކުރާ ކޮންމެ މީހަކު ވެސް، ކޮންމެ ރައްޔިތަކު ވެސް ގަބޫލު ކުރާނެ ކަންކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ވަރަށް ގިނައިން ރައީސް ނަޝީދު ވިދާޅުވަމުން ދާ އެއްވާހަކަ އޮވޭ، މި މީހާ ވަރުބައްޔެއް ނުވާނެ. ވެއްޓޭ އިރަށް މި މީހާ ތެދުވެގެން އެ ވެއްޓުން ވަރަށްވުރެން ބާރަށް ދުއްވައިގަންނާނެ. އެ އަބަދުވެސް ރައީސް ވިދާޅުވަމުން ދާ ވާހަކައެއް. އާދެ ރައީސް، ތިމީހާ ބައްޔެއް ނުވާނެ. ބަލިވަނީ ފަހަތުން ދުވަމުން އަންނަ މީހުން. ފެއިލްވެގެން ހިނގައްޖެ. ފެއިލް ވާން ވެސް ބަޔަކު ފަހަތުން އެބަ ދުވަމުން ދޭ. އެމީހުން ބަލިވާނެ، އެމީހުން ފެއިލްވާނެ. އެހެންނަމަވެސް، ތިމީހާ ބަލިވާކަން އަދި ހުރިތަނެއް އަޅުގަނޑަކަށް ހަމަ ޔަގީން ވެސް. ރައީސް، އަޅުގަނޑުމެން ދިވެހިންނަށްޓަކާ ރައީސް ވަރަށް ގިނަ، ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކޮށްދެއްވާފި. ގުރުބާނީތަކެއް ވެއްޖެ. އަޅުގަނޑުމެން ދިވެހިން ބޭނުންވާ ކަންކަން ކުރުމަށް އެ ރަށްރަށަށް ދިޔުމުން، އެ ރަށްރަށުން ރައީސާ ދޭތެރޭގަ އަމަލު ކުރި ގޮތް، ކަން ކުރި ގޮތް، މި ހަޅޭ ކުރި ފުރައްސާރަ، އެއީ އެ ރައްޔިތުންނަށް ކަމެއް ކޮށްދޭންކަން އެނގުނީ މާ ފަހުން، މާ ފަހުން. އަޅުގަނޑުމެން ވެރިކަމަށް ނުކުންނަ މީހަކު ހަގީގަތުގަ ރައްޔިތުންނަށް ކޮށްދޭނީ މިވެނި ކަމެކޭ، އެވެނި ކަމެކޭ ބުނެ، ރައްޔިތުންނާ ހިސާބަށް އެ ވާހަކަ ގެނެސްދެއްވަން ފެއްޓެވީ 2008ގަ ރައީސް މުޙައްމަދު ނަޝީދު ކަމާމެދު އަޅުގަނޑުމެން އެކަކުވެސް، އެކަކުވެސް ޝައްކެއް ނުކުރާނެ. އެ ވާހަކަތަކުގެ ތެރޭގަ ހަގީގަތުގަ 2008ގަ ރައީސް ތަކުރާރުކޮށް ވިދާޅުވަމުން ދިޔަ ވާހަކަތަކެއް ރައީސް މި ބަދަލު، ރައީސް ނަޝީދު ގެންނެވީ އަޅުގަނޑު މި ބުނަން ޖެހެނީ އެހެން ފަރާތަކުން ހަމަ ޔަގީނުންވެސް އޭގެ ކުރިން ވެރިކަން ބައިވަރު މީހުން ކޮށްފި. އެކި ތަންތާ އެކި ގޮތްގޮތަށް މި ރާއްޖޭގަ ވެރިކަން ކޮށްފި. އެހެންނަމަވެސް، ރައްޔިތުން ބޭނުންވާ ބަދަލު، ރައްޔިތުން އެ ބޭނުންވާ ކުރިއެރުން އެ ގެނެސްދޭކަން ހަމަ ޔަގީނުންވެސް، އެ ވައުދުވެގެން ހަމަ ޔަގީނުންވެސް މި ހިސާބަށް އައި ވެރިޔަކު ނުހުންނާނެ. އަޅުގަނޑުމެން ދެކެންޖެހޭ 2008ގަ އެންމެ ބޮޑަށް ދެކެވުނު އެއް ވާހަކައަކީ، ދައުލަތުގެ ހަރަދުގަ ބޭސްފަރުވާ މުޅި ހުރިހާ ރައްޔިތުންނަށް ކޮށްދޭނަމޭ ވިދާޅުވެ، ރައީސް ހިނގަން ފެށީމަ މީހުން ބުނީ އެ ކިހިނެއް ކުރާ ކަމެއް ހެއްޔޭ؟ އެކަމެއް ނުވާނެ. އެހެންނަމަވެސް އެ ވެރިކަމުގެ ދެ އަހަރާ ބައި، އަޅުގަނޑު ދަންނަވަން ޖެހެނީ ދެ އަހަރާ ބައި ތެރޭގަ ރައްޔިތުންނާ ހިސާބަށް ދައުލަތުގެ ހަރަދުގަ ބޭސްފަރުވާ ކުރެވޭނެ އިންތިޒާމެއް ރައީސް ހަމަޖައްސާދެއްވީ. އަޅުގަނޑުމެންގެ ރައީސް ހަމަ ޔަގީނުންވެސް އޭރު ވީ ވައުދު ފުއްދާ ދެއްވާފަ. އުމުރުން ދުވަސްވީ މީހުންނަށް އެނގިވަޑައިގަންނަވާނެ، އުމުރުން ދުވަސްވީ މީހުންނަށް އެކަނިވެރި މައިންނަށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ސަރުކާރުން އޯގަނައިޒް ގޮތެއްގަ ފައިސާ ލިބޭނެ މަގެއް ހަމަ ޔަގީނުންވެސް ހޯއްދަވާދެއްވީ. މިހާރު ކުރާ ކަމަކީ އެކަންކަން އިތުރުކުރުން. އާދެ، 2000 ރުފިޔާ ދީފިޔާ 5000 ރުފިޔާ ދޭން އިނގޭނެ. މިއަދުގެ ވެރިކަމުގަ އެ ތިއްބެވި ފަރާތްތައް ވެސް އަދި މިއޮއް ހުރިހާ ދުވަހު ވެރިކަން ކުރި ފަރާތްތަކެއް ވެސް ވިޝަންއެއް ނެތް، ދާނެ ދިމާލެއް ނެތް، ރައްޔިތުންނަށް ކޮށްދޭނެ ކަންތައްތަކުގެ ވާހަކައެއް ނުދައްކާ. އެހެންނަމަވެސް ރައީސް ވަޑައިގަތީ އެ ކަންތައްތައް ކޮށްދެމުން. އިނގިވަޑައިގަންނަވާނެ ތައުލީމަށް، އަޅުގަނޑުމެންގެ ދަރިންގެ ތައުލީމަށް އޭރުގަ އެ ޒަމާނުގަ ހަމަ ކޮންމެ މީހަކަށްވެސް އިނގޭނެ ފަހަރަކާ މިހާރުގެ ޒުވާނުންނަށް ނޭނގިދާނެ ކޮން ހާލެއްގަ ކަން އަޅުގަނޑުމެންގެ ބެލެނިވެރިން. އަޅުގަނޑުމެންގެ ބައްޕައިންނާ މަންމައިން އުޅުނީ ފޮތް ފަންސުރު ގެންނަން. އެ ގަންނަން އުޅުން ހާލު ކޮންމެ ގެޔަކަށް ގޮސް މީހުން އާދޭސް ކުރާނެ. އަޅުގަނޑުގެ މައިންބަފައިން ހަމަ ޔަގީނުންވެސް 12 ކުދިން ވީމަ ތަންކޮޅެއް އުނދަގޫވާނެ. އެ ކުދިންނަށް ހަމަ ޔަގީނުންވެސް އެއްޗެއް ގަނެދީ ހަދާ. އެ ކަންތައްތަކަށް ފަސޭހައޭ. މިއަދު އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެން އެބަ އުޅޭ. އެކަމާ ދޭތެރޭ ވިސްނާކަށް ނުޖެހޭ، ފިކުރު ކުރާކަށް ނުޖެހޭ. ރައީސް ކޮށްދެއްވި މަސައްކަތް ރައީސް. މިކަހަލަ ބައިވަރު ވާހަކަ ރައީސް އަޅުގަނޑުމެންނަށް ދެއްކިދާނެ. އުނދަގޫ ތަނަކުން ރައީސް އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުން ބޭނުންވާ ކަންތައް ކޮށްދެއްވަމުން ތި ގެންދެވީ. އަދި އެންމެ ބޮޑަށް ދިވެހިން އެންމެ މުހިއްމުކޮށް ހަގީގަތުގަ އަޅުގަނޑުމެން މިތިބަ ހިސާބަށް އާދެވުމުގެ އެންމެ ބޮޑު އެއް މަސައްކަތަކީ އަޅުގަނޑުމެން އެންމެ ވެސް ގަބޫލު ކުރާނެ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން، އެއްވެ އުޅުމުގެ މިނިވަންކަން ނުލިބުން ނަމަކޭ އަޅުގަނޑުމެންނަށް މިއަދު އަޅުގަނޑުމެން މިތިބި ތަނަކަށް އާދެވޭނެ އެއްވެސް ގޮތެއް ނެތް. އެކަން ކޮށްދެއްވި ފަރާތަކީ ވެސް އަނެއްކާވެސް ރައީސް. ރައީސް ގިނަ މަސައްކަތްތަކެއް، ގިނަ މަސައްކަތްތަކެއް، ލައްކަ މަސައްކަތް އަޅުގަނޑު ހަމަ ކުރިން ދަންނަވާހެން ލައްކަ މަސައްކަތް ދިވެހިންނަށްޓަކާ ރައީސް ކޮށްދެއްވާފި. ރައީސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް ކޮށްދެއްވަމުން ތިޔަ ގެންދަވާ މަސައްކަތަށް. ރައީސް އަނެއްކާވެސް ތި ފެއްޓެވީ ބޮޑު މަސައްކަތެއް. ބިރުވެރި މަސައްކަތެއް، އެއްގޮތަކުން ބުނަންޏާމުން އުނދަގޫ މަސައްކަތެއް. އަނެއްހެން ވެރިކަމުގަ އުޅެފަ ސިޔާސީ ކަންކަމުގަ އުޅޭ މީހުން އެހާ ފަސޭހައިން އެއްކާރިވެލާފަކަން އަޅުގަނޑަކަށް ނުފެނޭ. ނޫނެކޭ ތިމަންނަ އަނެއްކާވެސް އެހެން ޒުވާން ޖީލަކަށް މިހާރު ތިބި މީހުންގެ ވިސްނުމާ ފިކުރު އެތައް ދުވަހެއް ވެއްޖެ ރައީސް 2008ން ފެށިގެން ރައީސް ވެރިކަމުގެ ތެރޭގަ ތި އުޅުއްވަނީ. އޭގެ ކުރިން ސިޔާސީ ކަންކަމުގަ ވަރަށް ގިނައިން އުޅުއްވި. އެހެންނަމަވެސް މިއަދު ނުކުމެވަޑައިގެން މަޑުޖައްސާލައްވާފަ އެ ވިދާޅުވަނީ ތިމަންނާ އެބަ ޖެހޭ މިހާރުގެ ޖީލުތަކަށް ބޭނުންވާ ޒުވާން ވެރިކަމަކާ ދިމާލަށް ދެވޭނެ ވެރިޔަކު، މި ރާއްޖޭގެ ވެރިކަން ކުރުމުގެ ބާރު އަޅުގަނޑުމެން ޒުވާނުންނަށް ދެވޭނެ ގޮތެއް ހަދާދޭން. އަނެއްކާވެސް ހިތްވަރުގަދަ ފިޔަވަޅެއް ރައީސް ތި އެޅުއްވީ. ވަރަށްވެސް ހިތްވަރުގަދަ ފިޔަވަޅެއް ރައީސް ތި އަޅުއްވާދެއްވީ. ރާއްޖޭގެ ރައްޔިތުން މިއަދު ތިބީ ހަގީގަތުގަ ނުތަނަވަސްކަމެއްގެ ތެރޭގަ. އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލު ކުރާނެ. ވަޒީފާގެ ބިރުވެރިކަން މި އަޅުގަނޑުމެންގެ ކޮންމެ ރައްޔިތަކަށް، ވަޒީފާގަ ހުރި، ވަކިން ހާއްސަކޮށް ސަރުކާރުގެ ނޫނީ ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއްގެ ވަޒީފާގަ ހުރި ކޮންމެ މީހަކަށް ބިރުވެރިކަން އޮވޭ. އަޅަކަށް އެ ހަދަނީ ހަގީގަތުގަ އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވަޒީފާ ދިނުމަށްފަހު އަޅަކަށް އެ ހަދަނީ. ގެދޮރު ވާހަކަ ދެއްކުމަށްފަހު އަޅަކަށް އެ ހަދަނީ. ދެންވެސް އެހެން ކަމެއް ކޮށްދޭނެ ކަމަށް ބުނެފިޔާ، އެ މީހާ ދެން އެހެން ގޮތަކަށް ހިރިލާނެ އެންމެ ފުރުސަތެއްވެސް މިއަދުގެ ސަރުކާރުން ނުދޭކަން އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ގަބޫލު ކުރާނެ. މިއަދު ވެރިކަމަށް ނުކުމެ ތިބެ އެ ދައްކާ ވާހަކައަކީ އުފާވެރި އަމާން ރާއްޖޭގެ ވާހަކަ. އުފާވެރި އަމާން ރާއްޖޭގެ. އަޅުގަނޑު ދެން މި ދައްކާ ވާހަކަ ދެއްކީމަ ހިތަށް އަރާނެ، އަޅެ މީ ކިހާ އަމާން ރާއްޖެއްބާއޭ؟ އަޅެ މީ ކިހާ އުފާވެރި ރާއްޖެއްބާއޭ؟ ކޮންމެ މީހަކުވެސް ހިތަށް އަރަން ވާނެ. ދެވަނަ ދައުރަކަށް ނުކުމެވަޑައިގެން ތިބެގެން އެ ކިޔަނީ އަމާން އުފާވެރި ރާއްޖެއެއްކޮށް. މިނޫން ވެރިކަމެއް، މިނޫން ވެރިކަމެއް، މިނޫން ދައުރެއްގެ ދުވަހަކުވެސް އެއްވެސް މީހަކު ނުދެކޭނެ މިހާ ގިނަ މަރު. ހިތާމަވެރި ގޮތުގަ، ނުރައްކާތެރި ގޮތުގަ، އެއްވެސް އިންސާނިއްޔަތު ކަމެއް ނެތް ގޮތުގަ މުޅި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެތައް ބަޔަކު ވަނީ މަރާލާފަ. އެކަން ބެލުނީކީ ނޫން. ދެން ކިހާ އަމާންތޯ؟ ކިހާ އަމާންތޯ؟ ކިހާ އުފާވެރިތޯ؟ އަޅުގަނޑުމެން އާދެ، ވަރަށް އުފާވެފަ ތިބެން ޖެހޭނެ. މިނޫން ވެރިކަމެއްގަ، މިނޫން ދައުރެއްގަ ހަމަ ޔަގީނުންވެސް ދުވަހަކުވެސް ނުހިނގާހާ ގިނަ މާރާމާރީ މި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ވަނީ ހިނގާފަ. މިނޫން އަހަރަކު، މިނޫން ދައުރެއްގަ، މިނޫން ވެރިކަމެއްގަ ރާއްޖެ އެތެރެނުކުރާހާ ވަރަށް ގިނަ ޑްރަގް މި ރާއްޖެ ވަނީ އެތެރެކޮށްފަ. ދެން އަޅުގަނޑުމެން ހަމަ ވަރަށް އަމާ އޮމާ ރާއްޖެއެކޭ ބުނެގެން ނިންމާލެ. މިނޫން ދައުރަކު، މިނޫން ވެރިކަމަކު ހަމަ ޔަގީނުން ވެސް ތަހުގީގުތަކަށް، ޝަރީއަތްތަކަށް އަތްނުބާނާ ވަރަށް އެދަނީ، ޝަރީއަތްތަކަށް އަތްބާނަމުން، ތަހުގީގުތަކަށް އަތްބާނަމުން. ދެން އޮމާން ވާނެވަރު، އަމާން ވާނެވަރު އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ. އެހެން ދައުރަކު، އެހެން ވެރިކަމަކު ދުވަހަކުވެސް އަންހެނުން ރޭޕު ނުކުރާ ވަރަށް، ގެވެށި އަނިޔާ ދުވަހަކުވެސް ނޯންނަ ވަރަށް، ކުޑަކުދިންނާ ނުބެހޭ ވަރަށް، ދުވަހަކުވެސް ނުބެހޭ ވަރަށް ގިނަ މައްސަލަތައް ފުލުސް އޮފީހަށް ވެއްޖެ ހުށަހަޅާ. ދެން ހަމަ އަމާ އޮމާ ރާއްޖެ މިއޮން ހިނގަމުން މިއޮއްދަނީ. އެހެން ދައުރަކު އެހެން ވެރިކަމަކު ދުވަހަކުވެސް ޒުވާނުން ނުފެންނާނެ މަގުތަކުގަ، ޕޭމަންޓް މަގުތަކުގަ ޑަސްބިން ހޮވައިގެން ކަނިކޮނޑެއް ނުފެންނާނެ. އެހެންނަމަވެސް މި ވެރިކަމުގަ އަޅުގަނޑުމެންނަށް އެންމެ ގިނަ ފެންނަމުންދާ އެއް މަންޒަރަކީ އެއީ. އެހެން ދައުރަކު އެހެން ވެރިކަމަކު ދުވަހަކުވެސް ސަރުކާރެއްގެ ކުންފުނިތަކުގަ ވައްކަން ނުކުރާހާ ގިނައިން ވައްކަން، ކަރަޕްޝަންގެ އަމަލުތައް މިއޮތީ އިންތިހާޔަށް ހިނގާފަ. އެހެންވެގެން އަޅުގަނޑަށް ހަމަ ދަންނަވަން ޖެހެނީ ވަރަށް ބޮޑަށް ސޮރީއޭ. ދެވަނަ ދައުރެއް ދެނެއް އަޅުގަނޑުމެންނަކަށް ދެވޭކަށް ނެތޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ހަމްދާއަށް މިރޭ ސްޕީޗް ދޭން ފުރުސަތު ލިބުމާއެކު ފުރަތަމަ ވެސް ހިތަށް އެރީ ހިއްސާ ކުރަން ބޭނުންވާ ލައްކަ ގިނަ ވާހަކައެއް، ދައްކަން ބޭނުންވާ ވަރަށް ގިނަ އާދޭސްތަކެއް، ޝަކުވާއެއް އެބައޮތޭ. 5 މިނިޓް ތެރޭގަ މި ހުރިހާ ވާހަކައެއް ފައްތާލެވިދާނެބާއޭ. ދެން ހިތަށް އެރީ މި ހުރިހާ ޝަކުވާއެއްގެ މައިގަނޑު ސަބަބަކީ، އަސްލު ހަގީގަތުގަ ސަބަބަކީ ކޮބައިބާއޭ. އެ ސަބަބަށް ރިއާޔަތްކޮށްފައޭ މިރޭ ހަމްދާ ވާހަކަ ދައްކާނީ. އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު މޭ ފުއްޕާލާފަ، ރާއްޖެއަކީ ވަރަށް ސްޓޭބަލް ގައުމެކޭ ބުނާ ބުނުން، މީ ކިހާވަރެއްގެ ހަގީގަތެއް އޮތް ބުނުމެއްބާއޭ؟ ކޮން ގޮތަކުން ބާއޭ އަޅުގަނޑުމެންގެ ގައުމު ސްޓޭބަލް ވީ؟ ހަމްދާއަކީ ޒުވާނެއް. މިރޭ ހަމްދާގެ އަޑުން އިވިގެންދާނެ ވާހަކަތަކަކީ ހަމައެކަނި ހަމްދާގެއެއް ނޫން، މި ޤައުމުގެ ގިނަ ޒުވާނުންގެ އުދާސްތަކާ ކަންބޮޑުވުންތައް. ރާއްޖޭގަ މިވަގުތު އަޅުގަނޑުމެންގެ މެންޓަލް، އިމޯޝަނަލް، ފިޒިކަލް، ސައިކޮލޮޖިކަލް ނުވަތަ ފިނޭންޝަލް ސްޓެބިލިޓީއެއް އެއްވެސް ގޮތަކަށް ނެތް. އަޅުގަނޑުމެން ޒުވާނުންނަށް ހިތްވަރު ދެނީ އަމިއްލަ ފައިމައްޗަށް ތެދުވެ ދިރިއުޅުން ބައްޓަން ކުރާށޭ ކިޔަމުން. ނަމަވެސް އަޅުގަނޑުމެން ޒުވާނުންގެ ހާލަތު ވަރަށް ރަނގަޅަށް ވަރަށް ސާފުކޮށް ވަރަށް ސީދާކޮށް ސާދާކޮށް ކިޔާދޭނަން. ދިރިއުޅުމުގެ ވައްޓަފާޅި ބިނާވެފަ އޮންނަ ގޮތުގެ ސަބަބުން ގިނަ އާއިލާތައް މިހާރު ވަނީ ރޫޅިފަ. އަޅުގަނޑުމެންގެ ޖީލުގެ ދަރިން ބޮޑެތިވެފަ ތިބީ އާއިލީ މައްސަލަތަކާ ހިތްހަމަނުޖެހުންތަކާ ހަމަނުޖެހުންތަކުގެ ތެރެއިން. އާއިލީ ލޯތްބަކީ ގުޅުންތަކަކީ ކިހާ މުހިއްމު ކަމެއްކަން ގަބޫލުކުރަން ބޭނުން ނުވާ ޒާތަކަށް. އަމިއްލައަށް ސަކްސެސްފުލް ރިލޭޝަނެއް ނުވަތަ ކައިވެންޏެއް ދަމަހައްޓާނެ މެންޓަލް، އިމޯޝަނަލް ކެޕޭސިޓީއެއް ނުހުރޭ. މިއީ އިމޯޝަނަލް އިންސްޓެބިލިޓީ. އަޅުގަނޑުމެން ޒުވާނުންގެ ތެރެއިން ގިނަ ކުދިން ދިރިއުޅެނީ ވަކިން ތަނެއް ކުއްޔަށް ހިފައިގެން ނުވަތަ ރައްޓެހި ކުދިން ބަޔަކާއެކީގަ ތަނެއް ކުއްޔަށް ހިފައިގެން. ރާއްޖޭގަ ދިރިއުޅުމުގެ ވައްޓަފާޅި ބިނާވެފަ މިއޮތީ ރައްޔިތުން ދޮއެ ހުސްކުރާ އުސޫލުން. ދިރިއުޅުމުގެ އަގު މިވަނީ އިންތިހާއަށް ބޮޑުވެފަ. ދިރިއުޅުމުގެ ޚަރަދު ބަރަދު ބެލެހެއްޓުމަށް ދެތިން ވަޒީފާގެ އިތުރު ފްރީލޭންސް އެތަކެއް މަސައްކަތެއް އަޅުގަނޑުމެން ކުރަން އެބަޖެހޭ. ކިޔަވަން ކޮލެޖަށްވެސް ދާން އެބަޖެހޭ، އެސައިންމަންޓްތައް ނިންމަން ވަގުތުވެސް ހޯދަން އެބަޖެހޭ. އަޅުގަނޑުމެން މިތިބެނީ އަވަދިވެފަ އިނގޭތޯ، އަވަދިވެފަ. އަޅުގަނޑުމެންނަށް އޮންނަނީ ދުވާލަކަށް 24 ގަޑިއިރުވެސް މަދުވެފަ. މިވަރަށް މަސައްކަތްކޮށްގެން ވެސް ދިރިއުޅޭ ތަންތަނުގެ ބޮޑު ކުއްޔާ ކަރަންޓާ ފެނާ ދައްކާފަ އިތުރަށް މަސް ނިމޭއިރު ކާނެ ބޯނެ އެއްޗެއް އަތަކު ނޯވޭ. އަމިއްލަ މީހާއަށް ހޭދަކޮށްލާނެ ބައިލޯ ލާރިއެއް ވެސް އަޅުގަނޑުމެން އަތަކު ނޯވޭ. ވޭލާއިން އަގުހެޔޮ ރީތި ހެދުމެއް ލައިގެން، ދިރާގު އިންސްޓޯލްމަންޓަށް ސެމްސަންގް S22 އަލްޓްރާއެއް ނަގައިގެން އުޅުނެއްކަމަކު، އަޅުގަނޑުމެންގެ ހާލަތަކީ މީ އިނގޭތޯ. މީ ފިނޭންޝަލް އިންސްޓެބިލިޓީ. މި ހުރިހާ ކަމަކާ ވިސްނާ ވިސްނާ މީހާ ހުންނަނީ ހުލިވެފަ، އާއިލާގެ ގުޅުންތަކަށް ވަގުތެއް އަޅުގަނޑުމެންނަކަށް ނުދެވޭ، ކުދި ކުދި ކަންތަކާ ހުންނަނީ ރުޅިގަދަވެފަ، ގިނަ ފަހަރު ހީލާކަށް ވެސް ހަނދާނެއް ނުހުރޭ. ކޮންމެ ދުވަހެއް ދަނީ ދިރިހުރެވޭތޯ ކުރާ ހަނގުރާމައިގަ ލޫޕެއްގަ ކޮންމެ ދުވަހެއް ވެސް. ދިރިއުޅުން މަތިން ބައެއްފަހަރު ފޫހިވާތަން ވެސް އާދޭ. މިހެން ތިބެ ވާހަކަ ދައްކާއިރު، މަރުވާން ބޭނުންވެގެން އުޅޭ ކުދިންނާ ވެސް ދިމާވޭ. އެސްކޭޕް ދަ ރިއަލިޓީއޭ ކިޔާފަ ގޮސް ޑްރަގްގެ ވަބާއަށް ވަންނަތަން، އަޅުގަނޑުމެންގެ ރައްޓެހިން ވަންނަތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. މީ ގިނަ ފަހަރު ޕަބްލިކް ޕޯޑިއަމެއްގަ މީހުން ހިއްސާ ކުރަން ބޭނުން ނުވާ ނަމަވެސް ހަގީގަތް. މީ މެންޓަލް އިންސްޓެބިލިޓީ. ދެން ނަންގަވާފަ އެއްބައި މީހުން ކިޔަނީ ރާއްޖޭގެ ޒުވާނުންގެ ކިބާގެ އެމްޕްލޯއީ ޓްރެއިޓްސް ނުހުންނަ ވާހަކަ، އެމްޕްލޯއީ އެތިކްސް ނުހުންނަ ވާހަކަ، ގަޑިޖެހިގެން މަސައްކަތަށް އަންނަ ވާހަކަ، ކުރާ މަސައްކަތުގެ އޮއްޓަރެއް ނުހުންނަ ވާހަކަ. ކީއްވެގެންތޯ؟ ވިސްނާ ވަޑައިގަންނަވާ، ކީއްވެގެންތޯ؟ ދެން އަޅުގަނޑުމެން ދައްކަނީ ރާއްޖޭގެ މޯޓާލިޓީ ރޭޓު ދަށްވާ ވާހަކަ، ވިހަން ބޭނުންވާ އަންހެނުންގެ އަދަދު މަދުވާ ވާހަކަ، އާއިލާ ބިނާކުރަން ބޭނުންވާ ޒުވާނުން މަދުވާ ވާހަކަ، ރާއްޖޭގެ އާބާދީ ދަށަށްދާ ވާހަކަ. ސަބަބުތަކެއް ނެތިއެއް ނޫން ދެއްތޯ؟ ކޮން ޒުވާނެއްތޯއޭ އަޅުގަނޑުމެންގެ ތެރެއިން ބޭނުންވާނީ މި ދިރިއުޅުން އުޅެފަ، މިކަމުގެ ހުރި ދަތިކަން އިހުސާސް ކުރެވިފަ، މިފަދަ ދިރިއުޅުމެއް އަޅުގަނޑުމެންގެ ދަރިންނަށް ހޯދަދޭން؟ އަޅުގަނޑު ކިތަންމެ އާއިލާއެއް ބޭނުންވި ކަމުގަ ވީނަމަވެސް، މިހާރު މި ލަސް ދަރިން ހޯދާކަށް، އާއިލާއެއް ބިނާކުރާކަށް ބޭނުމެއް ނޫން. ފަހަރަކު އަމިއްލަ ގެދޮރުގަ ބޮޑެތި ލަކްޝަރީ އެޕާޓްމަންޓްތަކުގަ ހަތަރު އިރު ބޮޑު މީރު ކެއުންތައް ކައިގެން ހުރިހާ ކަމެއް ކޮށްގެން ފުދިގެން އުޅޭ ހައި ކްލާސް މީހުންނަކަށް އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންގެ ބައެއް އާއިލާތަކުގެ އިހުސާސް އެހާ ބޮޑަށް ނުކުރެވިދާނެ. ނުވެސް ކުރެވޭނެ. ނަމަވެސް މީ އަޅުގަނޑުމެންގެ ހާލަތު. މީވެސް ހަމަ އަޅުގަނޑުމެންގެ ޤައުމުގެ އަޅުގަނޑުމެންގެ މީހުން އިނގޭތޯ. މީ އެބައެއްގެ ގާތުން ކޮންމެ އިލެކްޝަނެއް ކައިރިކޮށްލާފަ ވޯޓަށް އެދެން އަންނަ އަޅުގަނޑުމެންގެ ދިވެހިން. ސަރުކާރެއް ހިންގުންތެރިވުމަކީ، އިނގޭތޯ، ސަރުކާރެއް ހިންގުންތެރިވުމަކީ، ކާމިޔާބުވުމަކީ، ހުރިހާ ރައްޔިތުންނަށް ހިތްހަމަ ޖެހޭނެ ހުރިހާ ސިޔާސަތުތަކެއް އެކުލަވާލުމެއް ވެސް ނޫން. އެ ހުރިހާ އެންމެނަށް ކަމުދާނެ ހިތްހަމަ ޖެހޭނެ ގޮތަކީ ނެތްގޮތް ކަމުގަ ވާތީ. އެހެން ނަމަވެސް، ހުރިހާ ރައްޔިތުންނަށް ގެއްލުން ނުވާނެހެން ކޮމަން މިނިމަމް އެޗީވް ކުރެވިދާނެ، ކުރެވޭނެ. އަމިއްލަ ފައިދާއަށް ވުރެ ރައްޔިތުންގެ ފައިދާއަށް ވިސްނާ ހިންގުންތެރި ސަރުކާރަކަށް ކުރެވޭނެ، އެމީހުން ކުރާނެ. ނުކުރެވެނީ ކަމުގަ ވަނީ ނަމަ އަޅުގަނޑުމެންގެ އަތުން ޓެކްސް ވެސް ނުނަގާނެ. ދައުލަތުގެ ފައިސާއަކީ ގައުމަށާ ގައުމުގެ ރައްޔިތުންނަށް ފައިދާވާނެ ޤައުމީ އަދި ބައިނަލްއަޤްވާމީ ސިޔާސަތު ގާއިމްކުރަން އޮންނަ ރައުސްމާލެއް. ގައުމެއްގެ ގައުމީ އަދި ބައިނަލްއަޤްވާމީ ފެންވަރުގަ ނިމޭ ހުރިހާ ނިންމުންތަކަކީ އޭގެ އަސަރުތައް އެއްކަން އަނެއްކަމަކާ ގުޅި ލާމެހިފަވާ ކަންކަން. މީ ރަނގަޅަށް ކުރަންޖެހޭ އުސޫލުން ކުރެވިއްޖެނަމަ، މިބުނާ މެންޓަލް، އިމޯޝަނަލް، ސައިކޮލޮޖިކަލް، ފިނޭންޝަލް އިންސްޓެބިލިޓީއަށް ހައްލު ލިބޭނެ ކަންކަން އިނގޭތޯ. އަޅުގަނޑުމެން ޒުވާނުން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ގައުމު ދެކެ ވަރަށް ލޯބިވޭ. މި ގައުމަށް ހިދުމަތްކޮށްދީ، ގައުމު ކުރިއެރުވަން ވެސް ބޭނުންވޭ. އަޅުގަނޑު ބޭނުންވޭ އިނގޭތޯ. އެހެން ނަމަވެސް ދުވަސް ނިމިގެން ދާއިރު، ދިރިހުރުމަށް ލެވޭ ހިތްވަރުގެ އިތުރަށް އެހެން ހިތްވަރެއް ލާނެ ގާބިލްކަމެއް ހައްޓަކު ސިކުނޑިއަކު ހަމަ ނުހުރޭ. ހެޔޮނުވާނެ މިކަމަށް ހައްލު ހޯދަދީ. ގައުމުގެ ޒުވާނުންގެ ހާލަތު މިބީދައިން 21 އަހަރުގެ އަންހެން ކުއްޖަކު ތަޖުރިބާކޮށް ޕޯޑިއަމެއްގެ ކައިރީގަ ހުރެ ހުއްޓި ހުރެ ދައްކަން ޖެހޭ ޖެހުމަކީ މި ގައުމުގެ ހާލަތު ގޯހުން ގޯހަށް ދާކަމުގެ ހެކި އިނގޭތޯ. މިއަދު ތި ބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑުމެން އެދެނީ ހެޔޮ ބަދަލަކަށް، ފަހި ބަދަލަކަށް، އަމިއްލަ ފައިދާއަށް ވުރެ ރައްޔިތުންގެ ފައިދާއަށް އިސްކަންދޭ ބަދަލަކަށް. ޒުވާނުންނޭ، އެހެން މީހަކަށް ނުވަތަ އެހެން ވަގުތަކަށް އިންތިޒާރުކޮށްގެން ބަދަލެއް ނާންނާނެ. އަޅުގަނޑުމެންނަކީ ދިވެހިރާއްޖޭގެ ޒުވާން ޖީލު. އަޅުގަނޑުމެން އިންތިޒާރު ކުރަމުން އައި ބަޔަކީ އަޅުގަނޑުމެން. އަޅުގަނޑުމެން މި ހޯދާ ބަދަލަކީ ވެސް އަޅުގަނޑުމެން. އަޅުގަނޑުމެން ކުރިއަށް ދާންވާނީ އަޅުގަނޑުމެންނަށް ހައްލު ހޯދަދޭ، ފުރުސަތު ހޯދަދޭނެ ކަމުގެ ޔަގީންކަން ދީ، އަޑުއަހާ، އަމަލު ކުރާނެ ބަޔަކާއެކު. އަޅުގަނޑު ޑިމޮކްރެޓްސްއަށް ތާއީދު ކުރާ ސަބަބަކީ މީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ އަށް ޙަމްދުކޮށް ރަސޫލާއަށް ޞަލަވާތް ކިޔަން. އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެ ދުށް ރައްޔިތުންގެ މުޅި އުއްމީދާ ގުޅިފަވާ އަޅުގަނޑުމެން ހިތްތަކުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު، ދަ ޑިމޮކްރެޓްސްގެ އިންޓަރިމް ޗެއާ އަލްއުސްތާޛް ޙަސަން ލަތީފް، އަދި ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެން އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެންގެ މުސްތަޤްބަލް އެބޭފުޅަކާ އެކީގަ މިއަހަރު ނޮވެމްބަރުގެ 9 ވަނަ ދުވަހަށް ފަހު ބައްޓަން ކުރުމަށް އަޒުމް ކަނޑައަޅަން ހުންނެވި އަޅުގަނޑުމެން ކެންޑިޑޭޓް އިލްޔާސް ލަބީބް. ވަޑައިގެން އެންމެހާ ބޭފުޅުން އައްސަލާމް ޢަލައިކުމް. ހަމްދާއަށް ފަހު ޓޯން ބަދަލުވެދާނެތީ ވަރަށް ދެރަވެސްވޭ. ވަރަށް އަސަރާއެއްކޮށް ޒުވާނުންގެ ވާހަކަ ސީދާ ހިތުން އެ ހާމަކޮށް ބަންދުކޮށްލި މި ޕޯޑިއަމްގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމްދާ. އެހެން ނަމަވެސް، އަލީ އާޒިމް ނިންމަވާލި ހިސާބުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން ބޭނުން. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ހަމަ ގައިމު ވެރިކަމެއްގެ ކުރު މުއްދަތުގަ ވީ ވައުދަކާ އެކީގަ ފުއްދާދެއްވި އެއް ކަމެއްގެ މަތީގަ ހަމަ ގައިމު ދިވެހިރާއްޖޭގެ ރައްޔިތުން މިއަދު އެބަ ތިބި. އެ އިޖްތިމާޢީ ރައްކާތެރިކަން. ރައީސް މުޙައްމަދު ނަޝީދު ވެރިކަމަށް ވަޑައިގެންނެވީ، އެމަނިކުފާނުގެ ވެރިކަމުގަ އިޖްތިމާޢީ ރައްކާތެރިކަން ފޯރުކޮށްދޭނެ ކަމުގެ އެ ވައުދުފުޅާއެކު. އިރާދަކުރެއްވީތީ، އަޅުގަނޑުމެންގެ ޒުވާނުން މިއަދު ކިރިޔާވެސް ކޮޅަށް މި ތިބެވެނީ ކާފަ މާމަ ބަލަން އަތުން ހަރަދެއް ކުރަން ނުޖެހޭތީ. ކިރިޔާވެސް ކޮޅަށް ތި ޒުވާނުން ތި ތިބެނީ ހިލޭ އެ މައިންނަށް ކާފައިންނަށް ބޭސް ފަރުވާ ކޮށްލެވޭ ގޮތް ހަމަޖައްސަދެވުނީ. ކިޔެވުމުގަ ވަގުތެއް ތި ހޭދަކުރެވެނީ ހިލޭ ކިޔެވޭނެ ގޮތް ހަދާދިނީމާ. ފޮތް ލިސްޓަށް ސަލާން ޖެހުން ނައްތާލަދިނީމާ. ދެރަކަމަކީ، މި އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ މުޅި ވިއުގަ އެދަނީ ކޮށާ މަށާ ނެތިކޮށްލަމުން. އަޑުއައްސަވާތި، ގަބޫލުކުރައްވަން އުނދަގޫ ވާހަކައެއް. އެސްޕާޔަށް އެހީއަށް އެދި ލައިގެން އައުޓްބޯޑު އިންޖީނު އަޅާލަނީ. އައުޓްބޯޑު އިންޖީނު އަޅާލަނީ ޑިންގީގަ އެސްޕާގެ ބަޖެޓު. ޑިސެމްބަރު ބަންދުގަ ބޭރަށްދާ މީހުން އިންތިހާ ގިނަވާނެ ޗުއްޓީ ދަތުރުތަކަށް. މީ މި ސަރުކާރު އަޅުގަނޑުމެންގެ ތި ރައްޔިތުންގެ އަތުން ތި ނަގާ ޓެކްސް ފައިސާ ފޯރުކޮށްދޭ އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ މުޅި ބަޖެޓު އަހަރުގެ ފުރަތަމަ ކުއާޓާގަ އެ ހުސްވަނީ، އެ ހުސްވަނީ ނަހަމަ ގޮތުގަ ސިޔާސީ ބޭނުމަށް އެ ބަޖެޓު ބޭނުންކުރިލެއް ބޮޑުކަމުން. އަޅުމެން ދެންނެވީތީ ގަބޫލުކުރަންވީކީއެއް ނޫން، ބަލަންވީ ހަގީގަތެއްތޯ މީ. ތިއްބެވި ނޫސްވެރިން ބައްލަވަންވީ ކިހާވަރެއްގެ ވާހަކައެއްތޯ މިތަނުގަ މިރޭސް މި ދައްކަނީ. ކޮރަޕްޝަން އިންތިހާޔަށް ދިޔައީމާ، އެމްޑީޕީގައި ކިޔާގެންނެއް އަޅުގަނޑެއް ނުހުންނާނެ. އަޅުގަނޑެއް ނުހުންނާނެ. އަޅުގަނޑަށް 100% އިލްޔާސް ލަބީބެއް ނުހުންނާނެ. އެކީގަ ސިޔާސީ ހަޔާތުގަ މަސައްކަތް ކުރަން ފެށި އަޅުމެން ދެމީހުން، މާފުކުރައްވާތި. އަޅުގަނޑުމެންގެ އެތެރޭގެ އިންތިހާބެއްގަ ކުރިމަތިލާން ހުންނެވި ހަމައެކަނި ބޭފުޅަކީ އިލްޔާސް ލަބީބް ވީތީ، މީކީއެއް ބޭއިންސާފުން ހިނގާނެ ކަމެއް ކަމަކަށެއް އަޅުގަނޑެއް ނުދެކެން. އިނގޭތޯ؟ އަޅުގަނޑަށް އިލްޔާސް ލަބީބްގެ ވާހަކަ މިރޭ ދައްކާލެވޭނެ. އިރާދަކުރެއްވިއްޔާ، ތިޔަ ބޭފުޅުން މި ޕާޓީގެ ރިޔާސީ ކެންޑިޑޭޓް ގޮތުގަ ބޭނުންވާ މިނިމަމް އަދަދުގެ ވޯޓަށްވުރެ ބޮޑު ވޯޓަކުން އިލްޔާސް ލަބީބް މި ޕާޓީގެ ޕްރައިމަރީގަ ވޯޓް ނަންގަވާ. އިހުލާސްތެރިއެއް، ހިދުމަތްތެރިއެއް، ގާބިލް ބޭފުޅެއް. ހުރިހާ އެންމެންނާ އެކީގަ ކެރިގެން ކޮންމެ މަސައްކަތެއްގަ ފަހަތަށް ނުޖެހި ކުރިއަށްދާން ކެރިވަޑައިގަންނަވާ ބޭފުޅެއް. މީ މިއަދު އެކަންޏެއް ނޫން. އިލްޔާސް ލަބީބް ދަންނަން ފެށި ދުވަހުން ފެށިގެން އެކީގަ ކުރެވިފަހުރި މަސައްކަތް ބައިވަރު. ހޭދަކުރެވިފަހުރި ދުވަސްތަކާ ރޭތައް ވެސް ބައިވަރު. ވަރަށް ގާތުން އިރާދަކުރެއްވީތީ އިލްޔާސް ލަބީބުގެ ހުރިހާ ކަމެއް އަޅުގަނޑަށް އެނގޭތީ މި ދަންނަވަނީ. މި ސާފުކޮށް ދަންނަވަން ބޭނުން، އިލްޔާސް ލަބީބާ އެކީގަ އަޅުމެންނަށް އިރާދަކުރެއްވިއްޔާ މި އެދޭ ރާއްޖެ އަޅުމެންނަށް ހޯދޭނެ. ކޮރަޕްޓް ނުވާނެ ކަމަށް ސައްތައިން ސައްތަ ޔަގީންކަމާ އެކީގަ މި ދަންނަވަނީ. މިހާރު ހުންނެވި ބޭފުޅާ ކޮރަޕްޓް ވާނެ ކަމަށް ހަގީގަތުގަ އޭރަކު ވެސް އަޅުގަނޑެއް ނުދެކެން. އެހެންނަމަވެސް ވިސްނާލީމަ އެނގޭ، ދެރަ ބަހެއް ބުނެވިދާނެ. އަމިއްލަ ފައިމައްޗަށް ތެދުވެ، އަމިއްލަ މަސައްކަތުން ދިރިއުޅުން އާރާސްތުކުރާ މީހުންނާ، މީހެއްގެ ތައްޕާހުގަ ދިރިއުޅުން އާރާސްތުކުރާ މީހުންނާ ތަފާތެއް ހުރޭ. ގޯސްވެއްޖެ. އާދެ، އެހެން ނަމަވެސް، އަޅުގަނޑު ދަންނަވާލާނަން އިނގޭތޯ، ހަމަ ކުޑަކުޑަ ވާހަކައެއް، މާފުކުރައްވާތި. އަޅުގަނޑުމެން 2008ގަ ހަމަ ގައިމުވެސް ދުށް އެއްކަމަކީ، 2008ގަ ލިބުނު ގާނޫނުއަސާސީއަށްފަހު ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމު ބައްޓަން ކުރަމުންދާއިރު، މިނިވަން މުސްތަޤިއްލު މުއައްސަސާތަކެއް ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންނަށް އެ ގާނޫނުއަސާސީ ބުނާ ގޮތަށް ލިބޭނެޔޭ. އެކުލަވާލެވުނު މެމްބަރުން ވެސް އެތަންތަނަށް ލިޔުނު، އެތަންތަނުގެ ފަންކްޝަން ވެސް ކުރި، މަސައްކަތްތައް ބަރާބަރަށް ކުރަމުން ގެންދިޔަ. އެހެންނަމަވެސް، މިއަދު އެތަންތަނަށް އައިސްހުރި ބަދަލު، 5 އަހަރުގެ ދައުރެއް ނުނިމޭ އޭސީސީގެ މެމްބަރުން ގަނޑުކޮށް ދެވަނަ ފަހަރަށް އެއޮތީ އާކޮށްފަ. އަނެއް ބުނަންޏާ ތިންވަނަ ފަހަރަށް އެ ކުރިން ތިބި މީހުން ބަދަލުކޮށްފަ، އެހެން ބަޔަކު ލާފަ، އެމީހުން އަނެއްކާ ބަދަލުކޮށްފަ އެހެން ބަޔަކު ލާފަ. ކިހިނެއްތޯ މި ވަނީ؟ އޭސީސީއަކީ މިނިވަން މުސްތަޤިއްލު ތަނެއް. އެހެންނަމަވެސް، އަޅުގަނޑަށް ފެނުނު. އެހެން ނަމަވެސް، ބައްލަވާ، އޭސީސީން ބަލާ ތަހުގީގުކުރާ މައްސަލަތަކަކީ، އޭސީސީން ޕްރޮސިކިއުޓަރ ޖެނެރަލަށް ފޮނުވަން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ދެކެގެން ތިބޭ މައްސަލަތަކެއް. އެއީ އެކަން އޮންނަން ޖެހޭ ގޮތް. އެއީކީ، ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހަށް ތިމަންނާ މީނަދެގެ މައްސަލަ ބަލާފީމޭ، ބަލަން އެބައޮތޭ ހުށަހަޅާފަ، މިކަން ތިބޭފުޅުންގެ ސަމާލުކަމަށް ގެނައިމަ، މިކަން ތިބޭފުޅުން ހައްލު ކުރަންވީ ނޫން ހެއްޔޭ؟ އޭސީސީން ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހަށް އެތަނަށް ހުށަހަޅާ މައްސަލަ ފޮނުވާ ހިސާބަށް ގައުމީ ކަންކަން ދިޔައިމަ، މި މިނިވަން މުސްތަޤިއްލު މުއައްސަސާއެކޭ ކިޔަން އަޅުގަނޑު ނޯ ނުކިޔާނަން. މިހާރު އެއީކީ މިނިވަން މުސްތަޤިއްލު ތަނެއް ނޫން. މިހާރު އެއީކީ މިނިވަން މުސްތަޤިއްލު ތަނެއް ނޫން. އެތަނަށް ހުށަހެޅޭ ކޮރަޕްޝަނުގެ އެންމެ މައްސަލައެއް ބެލޭ ނަމަވެސް، މިހާރު ބައެއް ދައުލަތުގަ ހިނގާ ބޮޑެތި ކުންފުނިތަކުގަ ތިއްބެވި ބޭފުޅުން ތިއްބަވާނީކީ އެހެންނެއް ނޫން. އެބޭފުޅުން ތިއްބަވާނީ ތޭރިތަކުގެ ބިއްދަށުގަ. ބައްލަވާ، ކުޑަކުޑަ މިސާލެއް އަނެއްކާވެސް ދަންނަވާލާނަން. އަތޮޅެއްގެ، އެއް އަތޮޅެއްގަ އޮތް ޖެހިޖެހިގެން އޮތް ތިން ރަށަށް ފޮނުވަން ޖެހޭ ތިން ނަރު ރޯލް. ކޮންމެ ރަށަކަށް އެ 2 ލައްކަ ރުފިޔާގެ ދަތުރެއް. އެހެންނަމަވެސް، އެއް ދޯންޏަށް އަރުވައިގެން ގޮސް ޖެހިޖެހިގެން އޮތް ތިން ނަރު ރޯލް ވައްޓާލާފަ، ތިން ދަތުރު ގޮތު ބިލްކޮށްލާފަ، 2 ލައްކަ ރުފިޔާގެ ތިން ގުނަ ނެގީމާ އެ ކަޑަ. އެގޮތަށް ބިލްކޮށްލައިގެން އިންތިހާޔަށް ކުންފުނިތަކުން ފައިސާ ނަގަމުންދާ ބައެއް ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރުން އެބަ ތިބި. އެބަ ތިބި. އެ މެމްބަރަށް އެހެން ވީ ކީއްވެގެންތޯ ބަލާލާއިރު ގޮއްސަ މި ޖެހެނީ ވަރަށް ބޮޑަށް މާފު ކުރައްވާތީ ރައީސުލްޖުމްހޫރިއްޔާ ހިސާބު. އެމަނިއްޕުޅުގެ ޖީބަށް ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރު ލުމަށްޓަކާ ކޮށްފަ ނުކުރާނެ ކަމެއް ނެތް. އެހެރީ ކުރަމުންދާ ކަންކަން. އޭނަ ވިޔަފާރިތެރިން ހަމަ ގޮތުގަ އޭނަ މައްސަލައެއް އޮތީ އެ އޮންނަނީ އޭގެ މަތީ އިށީނދެލައިގެން. އިނގޭތޯ؟ ކޮންމެ ފަދަ ބޭފުޅެއް ވިޔަސް ކިރިޔާވެސް މައްސަލައެއް އޮތިއްޔާ އިންތިހާއަށް އުފާވޭ. އެ މައްސަލަ ނުއެއް ނިންމާނެ. އެ މައްސަލާގެ ބިރުވެރިކަން ދައްކާ އޭނާ ސަރުކާރުގެ ޕަޕެޓަކަށް. ވިޔަފާރިއެއް މީހަކު ކުރަން ފަށައިފިއްޔާ ނަހަމަ ގޮތުގަ އޭނައަށް ދޭހާ ފައިސާޔާ ނުވަތަ ލޯނާ އަނެކެއްޗަކާ އަނެކެއްޗަކާ ލައިގެން އޭނާ ކޮންޓްރޯލުގަ. މިހެން ހިންގަން އޮތް ދައުލަތެއް ނޫން އަޅުގަނޑުމެން ދެކެން ބޭނުންވީ. އެ ކޮރަޕްޝަނަށް އަޅުގަނޑުމެން ނޫނެކޭ ބުނެ، އަޅުގަނޑު ހަމަ ގައިމުވެސް މީގެ ކުރީގަ މަސައްކަތް ކުރަން ފެށީ ވައްކަމާ ކޮރަޕްޝަނާ ދެކޮޅަށް އިންސާފު ބޭނުންވެގެން. އެ ނެތުނީމާ ޓާޓާ ކިޔާ އެންމެން ނިކުންނަން ޖެހެނީ. މިއަދު ފަތުއަޑު ކިޔާފަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން އިރާދަކުރެއްވިއްޔާ ޑިމޮކްރެޓްސްއާ އެކީގަ ބޭފުޅުން އެ ވަޑައިގަންނަވަނީ ހަމަ ވައްކަމާ ކޮރަޕްޝަނަށް ނޫނެކޭ ބުނަން. ރައީސުލްޖުމްހޫރިއްޔާ ގޮތުގަ ހުންނެވި ބޭފުޅާ ހިންގާ މުޑުދާރު އެނގިހުރެ ހިންގަމުންދާ ކޮރަޕްޝަންގެ އަމަލުތަކަށް ނޫނެކޭ ބުނެ. ހަމަ ނޫނެކޭ ބުނެ އަންނަނީ އިނގޭތޯ. މިހެން ދެންނެވީމާ ހަމަ ވަރަށް ރަނގަޅުވާނެ މިކަންކަން ސާފުކޮށްދޭން ތި ބޭފުޅުން ހަމަ ބަލާން. އެހެން ނަމަވެސް ވަރަށް ދެރަ ގޮތެއް ވަނީ އިންފޮމޭޝަން ކަމިޝަނާ ވެސް އެއްރޭ އެ މައުލޫމާތު ދޭންޖެހޭނޭ ބުނެފަ އަނެއް ދުވަހު ބުނޭ މިހާ ދެވޭކަށް ނެތޭ، ތިމަންނަ ފެންނަ ގޮތުން ދެވޭކަށް ނެތޭ، ގައުމީ މަސްލަހަތެއް އަނެކެއްޗެކޭ. ގައުމީ މަސްލަހަތެއް ނޯންނާނެ ރާއްޖޭގެ ރައްޔިތުން ބޭނުންވާ މައުލޫމާތެއް ފޯރުކޮށްދޭން ދިނީމާ ދޭން ޖެހޭނީ. އެހެން ނަމަވެސް ނުދިނީމާ ކުރެވޭނެ ކަމެއް ނެތް. ރައްޔިތުންގެ މަޖިލިސް އެއޮތީ ހަމަ ރީތިކޮށް އަމިއްލަފުޅަށް ޕޯޑިއަމްގަ އިޢުލާން ކުރި ތިމަންނާގެ ކޮންޓްރޯލެއް އޮންނާނެ އެދުވަހު އަޅުގަނޑުމެން ނިންމައިފިން މި ދައުލަތް ދެން ދާނެ ދިމާ. 10 މިނެޓު ހަމަވަނީ. ވެރިކަމާ ބޭފުޅުން އުޅޭ ވާހަކަ. ހަމަ ދޭތެރެއަކުން ހަމަ އަޑަށް ބާރުލާ ވެރިކަމަށް ބޫތު ކާފޭ. އަޅުގަނޑު ހިތަށް އަރަނީ އަޅެ ވެރިކަމާ ބޫތު ކާގެން އެހެން މީހުންނާ ދިމާލަށް އެކި އެކި އެއްޗެހި ކިޔަމުން ދާއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާ ގޮތުގަ ހުންނެވި ބޭފުޅާ ވެރިކަމާ ދެވަނަ ދައުރެކޭ ކިޔާ ހަޅޭލުމުން މުޅި ރާއްޖޭގެ ދުވަހު އޯކޭ. އެ ވެރިކަމެއް ނޫން. އަޅުގަނޑުމެން ވެރިކަން ކުރަން ބޭނުމޭ ކިޔާ ދައްކާފިޔާ ވެރިކަމަށް ބޫތު ކާފި. ނައްޓާލެވޭ. އެހެން ނަމަވެސް ވެރިކަމާ ހެދި އުޅޭ މީހެއް ބައްލަވާ ހަމަ ތަކުރާރުކޮށް މިދަންނަވަނީ މީގެ ކުރީގަ ވެރިކަމުގަ ވެސް މުޅި ދައުލަތުގެ ހުރިހާ މުއައްސަސާއެއް ފުނޑިގެން ދިޔައިރު ވެސް ފުނޑާ ނުލެވުނު ހަމައެކަނި މުއައްސަސާއަކީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ ކިޔާ ސިޔާސީ ޕާޓީއެއް. އެ ޕާޓީ ފުނޑާލާފި. އެ ޕާޓީ ފުނޑާލާފި ތި އެންމެ ބޭފުޅުން ހަމަ ކުރިފުޅު މަތީގަ. ފުނޑާލީ އެ ވެރިކަމަށް ބޫތު ކާގެންނެއް ނޫނޯ. މީކީ އަދި ވެރިކަމާ ހެދި އުޅުމެއް ވެސް ނޫން. ވިސްނަވާ، 7 އަހަރު ތިޔަ އެންމެ ބޭފުޅުން މަގުމަތީގަ ތިބީކީ ގޮތްނެތިގެންނެއް ނޫން. އޭރުގަ ހުރި ވެރިކަންތަކުގަ ހަމަ ކޮންމެ ކުންފުންޏަކަށް ދިޔަސް ހަމަ އޭރުގަ ހުރި ވެރިމީހާގެ އާބަސް ލިބުނީމާ ވަޒީފާ ދޭ. ކޮންމެ ބޭފުޅަކަސް ވަޒީފާ ދޭ. ތިން އެއްވެސް ބޭފުޅަކަށް ގޮތްނެތިގެންނެއް ނޫން. އުސޫލެއްގަ ހިފަހައްޓަން ބޭނުންވީ. ގޮތެއްގަ ތިބެން ބޭނުންވީ. ތިބޭފުޅުންނަކީ ހަގީގަތުގަ އެބޭފުޅުން. އެހެން ނަމަވެސް، އެ 7 އަހަރުގެ ނިކަމެތި ކަމުގެ ފައިދާ ނެގި ގޮތް ވިސްނަވާ ބައްލަވާ. ތިޔަބޭފުޅުންގެ ފަގީރުކަމުގެ ފައިދާ ވަޒީފާއެއް ދިނީތީ އަޅު ކުއްޖަކަށް ބަދަލުކޮށްލީ. އަޅު ކުއްޖަކަށް ބަދަލުކޮށްލީ. މިތާން އަޅުގަނޑަށް އެބަ ފެނޭ ވަޒީފާއެއް ދޭން އަޅުގަނޑުމެން އެމްޑީޕީން އޭރު ތިބިއިރުގަ، މިންނެވި އެމްޑީޕީ ޗެއާޕާސަން އޭރުގަ ލިސްޓު ހަދާފާ ދިނީމާ ވެސް އޭގެ މަތީ އިށީނދެލައިގެން ތިބެ ނަން ފޮނުވީމާ، އަދި ވަކި އެހެން މީހަކު އެހެން ބޭފުޅަކާ ބައްދަލުކޮށް 2 ހަފްތާ 3 ހަފްތާ އެބަ ހޭދަކުރޭ، އޭނާގެ ގުޑް ބުކަށް މީނާ އަޅުދާސްތު ވާން ޖެހޭ ވަރު ކުރަން. އެ ޔަގީންކަން މީން ބޭފުޅަކަށް ދިނީމަ އަނެއްދުވަހު ގުޅާ އަޅުގަނޑަށް ފެނޭ މިހާރު އޭނަ ވަޒީފާ ދޭން. މީތޯ މީހުން، މިއެއް ނޫނޭ އަޅުގަނޑުމެން އުފައްދަން ބޭނުންވި ސިޔާސަތަކީ. އެއެއް ނޫން. އެހެން ނަމަވެސް، މުޅި ތަން ބައްޓަން ކޮށްފަ ދިޔައީ، ބައްޓަން ކުރަމުން ދިޔައީ ހަމަ ސީދާ އެގޮތަށް. މީން ބޭފުޅަކު ވެރިކަމުގަ، ވެރިކަމާ ހެދި އުޅޭ ވާހަކަ ދެއްކީމާ އެއީ ގޯސް ކަމެއް ގޮތުގަ ހަމަ ހަގީގަތުގަވެސް އެމީހުން އެބޭފުޅުންނަށް ފެންނަނީ. އަޅުގަނޑުމެން އެއީ ގޯހެކޭ މި ބުނަނީ ކޮންމެހެން ވެރިކަމާ ހެދި އުޅޭތީކީއެއް ނޫން. ވެރިކަމާ ހެދި އުޅޭތީ ކަން ކުރި ގޮތް، ކަން ކުރަމުން އަންނަ ގޮތް. ރަށެއްގަ ހަމަ ރީތިކޮށް މި ދަންނަވަނީ، ރީތިކޮށް މި ދަންނަވަނީ ބައްލަވާ. ކެލާގަ އިންޖީނުގޭގަ ހަމަ ސާފުކޮށް ކަރަންޓު ލިބޭ. ހުރިހާ ބޭފުޅުން ބުނީ ހަމަ ބިލުވެސް ގެޔަށް އާދެޔޭ، އިސްތިރި ކުރެވޭ، ފަންކާ ޖެހެޔޭ، އައިސްއަލަމާރި ބޭނުން ކުރެވޭ. ބިލަށް ލާރިވެސް ދެމޭ. ވެރިކަން ބަދަލުވެ މެއްދުވަސް ބިންގާ އަޅާފިޔޭ، ތާޖު މަހަލެއް ކަހަލަ އޮފީހެއް އަނެއްދުވަހު އިންޖީނުގޭ އަނެއްކާ އަޅާފިޔޭ. އެތާ ތިބި 10 މީހުންނަށް ބަރާބަރަށް އެކަން ކޮށް ނިންމެވޭ. ކަރަންޓުގެ މައްސަލައެއް ދިމައެއް ނުވޭ. މިއަދު ބަލާލިއިރު ސަތޭކައެއްހާ މީހުން އެތަނަށް ލާފަ ދިޔަ މީކުޅެ ވަޒީފާއެއް މީހަކަށް ލިބޭތީ ކަންބޮޑުވަނީކީއެއް ނޫން. އެކަމު އެ ވަޒީފާޔާ ހެދި އޭނަޔާ އޭނަގެ ރަށުގެ މުޅި އުފެއްދުންތެރިކަން އެބަ ގެއްލޭ. އޭނަގެ ޒިންމާ، އޭނަ ގައުމަށް އަދާކުރަންވީ ޒިންމާ އޭނަ އަތުން އެބަ އެކަހެރި ކުރެވޭ. އެ ޕޮޒިޝަނަށް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުން ވައްޓާލާފަ ނިކުމެ ދެވަނަ ދައުރޭ ބުނާތީ މި ގޯސްވަނީ. ދެވަނަ ދައުރު ހޯދަންވީ ދިން މެނިފެސްޓޯޔާ އެކީގަ ރީތިކޮށް ކޮށްފަ އައިސް ބުނަންވީ ހަވާލުކުރީ ތަބަކަށްލާފަ ދިން ޓިކެޓެއް ކަމުގަ ވިޔަސް ވެސް އިނގޭތޯ. އަނެއްކާވެސް ހަމަ އިއްޔެ ވެސް ވިދާޅުވި ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ޕްރައިމަރީގެ ނަތީޖާ ވީގޮތް. ޕްރައިމަރީގެ ނަތީޖާ ވީގޮތް ކިޔާދޭން ވީތޯ؟ އާދެ، މިރޭ ކިޔާދޭން ބޭނުން ޕްރައިމަރީގެ ނަތީޖާ ވީގޮތް. ޕްރައިމަރީގެ ނަތީޖާ ވީ ގޮތަކީ، 93,000 މެމްބަރުން އޮތް ޕާޓީއެއް. އެ ޕާޓީގަ ހަމަ ރީތިކޮށް ފިންގަޕްރިންޓް އިޝޫ ހަމަ ރީއްޗަށް އެންމެންނަށް ހުރިހާ ބޭފުޅުންނަށް ސާފުވާނެ. އެއީ އެ ޕާޓީ ބިނާކުރުމަށް އެންމެ ފުރަތަމަ މަސައްކަތް ފެއްޓެވި ބޭފުޅުން އޭރުގަ ފިންގަޕްރިންޓް ޖަހާކަށް ނުޖެހޭ. އެ ޒަމާނުގަ. އެހެން އޮތް 29,000 މީހުން އޭގެން ކަނޑާލާފަ. އެ 29,000 މީހުން ރީތިކޮށް އެނގޭ އެއީ ކޮން ބޭފުޅެއްގެ ބޮޑު ސަޕޯޓް ބޭސްއެއްކަން. އެ 39,000 ބޭފުޅުން ހަމަ ރީތިކޮށް ޕާޓީން އެއްފަރާތް ކޮށްލާފަ. ވިދާޅުވަނީ ޕްރައިމަރީން ވިދާޅުވަނީ. ޕްރައިމަރީގަ ސާފުކޮށް، ސާފުކޮށް ބޭބޭފުޅުން ގާތުގަ ވިދާޅުވެފަ ހުންނާނެ، ތިމަންނާ މިހިރީ ވެރިކަމުގައޭ ކޮންމެ ގޮތެއް ހަދާފަސް ތިމަންނާ ވިން ކުރާނަމޭ. ބޭބޭފުޅުން ގާތުގަ އަމިއްލަފުޅަށް ވިދާޅުވެފަ ހުންނާނެ ކޮން މޮޅެއް ވާކަންހޭ. ތިމަންނާ މިހިރީ ވެރިކަމުގައޭ، ތިމަންނަ އަތުގައޭ ހުރިހާ މުއައްސަސާއެއް އޮތީ، ހުރިހާ ވަސީލަތެއް އޮތީ، ކޮން މޮޔައެއް ވާކަންހޭ. ނަތީޖާ ތިމަން މި ވާހަކަ މި ދަންނަވާލީ ޕްރައިމަރީގެ ވީ ކިޔާދޭކަށް ނޫން. ރިޔާސީ އިންތިހާބަށް ތި ތައްޔާރުވަނީ. ރިޔާސީ އިންތިހާބަށް ތި ތައްޔާރުވަނީ. ރިޔާސީ އިންތިހާބަށް ތި ތައްޔާރުވަނީ. ހަނދުމަފުޅު ބަހައްޓަވާތި. ހަނދުމަފުޅު ބަހައްޓަވާތި. ހަމަ އެންމެ ފޮއްޓެއްވެސް، ހަމަ އެންމެ ރަށެއްގަވެސް، ހަމަ އެންމެ ބޭފުޅެއްގެ ލޯމަތިންވެސް ގެއްލިގެން ނުދާނެ ގޮތަކަށް އަޅުގަނޑުމެން ކުރިން މި ތަރުތީބު އަލުން ވާންޖެހޭނެ. އެމްޑީޕީގެ ޕްރައިމަރީ އޮޅާލި ގޮތަކަށް ރިޔާސީ އިންތިހާބެއް އޮޅާލާކަށް އަޅުގަނޑުމެންނެއް ޖާގައެއް ނުދޭނަން. އެ ޖާގަ ދޭކަށެއް ނޯ. މި ޑިމޮކްރެޓްސް މި އުފަންކުރީކީ މީ އެންމެ އެއްމަސް ދުވަހުގެ މަސައްކަތް. ދެމަސް ލިބިއްޖާ ހޯދާ ނުފެންނާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް އަލައިކުމް. لله رب العالمين، والصلاة والسلام على سيدنا محمد وآله وصحبه وسلم. ދަ ޑިމޮކްރެޓްސްގެ ރިޔާސީ ކެންޑިޑޭޓް، ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިލްޔާސް ލަބީބް، ޑިމޮކްރެޓްސްގެ ޗެއާޕާސަން، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ކައުންސިލަރުން، އަދި ވަކިން ޚާއްޞަކޮށް މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެ ބޭފުޅުންނާއި، ދުރާ ގާތުން މި މަންޒަރުތައް ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. މި ރެޔަކީ އަޅުގަނޑަށް ވަރަށް އުފާވެރި ރެއެއް. މުޅި ހަޔާތް އެތައް ބައެއްގެ ވޭތުވެ މި ދިޔައީ މި ދިވެހިރާއްޖޭގަ. ކަންކަން ސުލްހަވެރިކަމާ އެކީގަ ކުރެވޭނެ އިންތިޒާމްތަކަކާ ނިޒާމްތަކެއް ހޯދުމަށް. ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ރައްޔިތުންގެ ފަރާތުން، ރައްޔިތުންގެ ވެރިކަން މި ރާއްޖޭގަ ކުރެވޭނެ އުސޫލުތަކެއް، ހަމަތަކެއް ހޯދުމުގަ އަޅުގަނޑުމެން އެންމެން ވެސް މިދިޔަ ވީހާ ދުވަސް މަސައްކަތް ކުރަމުން މިދިޔައީ. އަބަދުވެސް ބޭނުންވެފަ އޮތީ ދެން އަންނަން އޮތް ޖީލަކަށް މި ރާއްޖެ މިހާރު މިއޮތް މިންވަރަށްވުރެ ރަނގަޅަށް ރައްދު ކުރެވޭނެ ގޮތްތަކެއް އަޅުގަނޑުމެން ހޯދުން. ވެރިކަމުގެ ދަހިވެތިކަމަށް، ވެރިކަމުގެ ލައްޒަތާ، ވެރިކަމުގެ އަރާމަށްޓަކާ އުޅުން އެއީ އެއްވެސް އިރެއްގަ ހަމަ ގައިމުވެސް އަޅުގަނޑުގެ ހިތުގަ ކުޑަކޮށްވެސް އުފެދިފަ އޮތް ޝައުގުވެރިކަމެއް ނޫން. ވައުދެއް ވެގެން އެ ވައުދު ފުއްދުމަށް 5 އަހަރުގެ މުއްދަތެއްގެ ތެރޭގަ ވެރިކަމެއް ރައްޔިތެއްގެ މައްޗަށް މި ހިންގަނީ. އެއީ އަޅުގަނޑުމެންގެ ނިޒާމް. މަރސްކަލް ގަންދީ މި ހުވާ ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަނީ، އޭނާ ރައްޔިތުންނަށް ހުށައެޅި ހުށައެޅުންތަކާ އެއްގޮތަށް ވެރިކަމުގެ 5 އަހަރު ކުރިއަށް ގެންދާނެ ކަމުގެ ހުވާ. އަޅުގަނޑުމެންނަށް މިދިޔަ 5 އަހަރު މި ހުވަޔާ ހިލާފުވަމުން ދާތަން ކިތަންމެ ވަރަކަށް ވެސް ފެނިގެން އެބަދޭ. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ މެނިފެސްޓޯ އެކަންޏެއް ނޫން. އެއަށް ފަހުގަ އުފެދުނު އެލަޔަންސްގެ، އިއްތިހާދުގެ ވައުދުތައް ވެސް އަޅުގަނޑުމެން ދޫކޮށްލި. ސަރުކާރުން އެކަންކޮށް، އެކަންކަން ދޫކޮށް، މުޅިން އެހެން މަސައްކަތްތަކެއްގަ އުޅުމަށް ފެއްޓުނީ. އެ މަސައްކަތްތައް މިސްރާބު ޖަހަމުން ގެންދިޔައީ ވައްކަމާ، ހީލަތްތެރިކަމާ، ކޮރަޕްޝަންގެ ވިޔާނުދާ އަމަލުތަކުގެ ތެރެއަށް. މި ބާވަތުގެ އަމަލުތަކަކީ އެއްވެސް އިރެއްގަ އަޅުގަނޑުމެންނަށް ވަރިހަމަކޮށްގެން ތިބެވޭނެ ބާވަތުގެ ކަންކަމެއް ނޫން. ތަކުރާރުކޮށް ދަންނަވަމުން ދިޔައިން، އާދޭސްކޮށް ބުނަމުން ދިޔައިން، ތިގޮތަށް ރައީސް އަރިހުގަ ތިޔަ ގެންދަވާ ގޮތަށް ތިޔަ ކަންކަން ކުރައްވަމުން ނުގެންދަވާށޭ. ކޮއްކޯފުޅަށް ބައެއް ލިބޭ ގޮތަށް، އަދި ކޮއްކޯފުޅެއް އުފައްދަވާ، މަންމާފުޅެއް އުފައްދަވާ، ވެރިކަމުގެ ޚާންދާނުގަ ރަސްކަމުގެ ބަހުރުވަ ގެނެސް، ޝަހެންޝާހު އިތުރުކޮށް، ގަދަރާ އިއްޒަތް އެއްކޮށް، އެ ފައްޓަވައިގެން ހަޑި މުޑުދާރު މަޝްރޫޢު އަޅުގަނޑަކަށް ބަލައެއް ނުގަނެވޭ. އަދި އަޅުގަނޑަށް ޔަގީން ކަށަވަރު އެއީ ރާއްޖޭގެ ރައްޔިތުންގެ އުއްމީދެއް ނޫން. ފެނާ ނަރުދަމާ އާދެ ބޭނުން، ފުޓްސަލް ދަނޑުވެސް، މަލްޓިޕާޕަސް ހޯލްވެސް، އެއްގަމު ތޮށިވެސް، ބޮޑުހިލަ ބަނދަރުވެސް ބޭނުން. އެހެން ނަމަވެސް، މި ކަންކަން ރައްޔިތުންނަށް ފޯރު ކޮށްދެނީ ވީ ވައުދު އަށްޓަކައެއް ނޫން. އުފައްދަން ބޭނުންވާ ކޮންޓްރެކްޓަރުތަކަށް. ވީ ވައުދަށް ހިންގާ މަސައްކަތް ހިންގާނީ ޕްރޮގްރާމެއްގެ ތެރޭގަ. ވީ ވައުދަށް ހިންގާ މަސައްކަތަކީ ހިސާބު ޖަހާ އަންދާޒާ ކުރެވި ބަޖެޓް ކުރެވިފަ ހުރި ކަންކަން. އެކަންކަން ކުރުމަށް އިތުރު އެހެން ކަންތައްތަކެއް ކުރާކަށް ނުޖެހޭ. އެހެން ނަމަވެސް، ވީ ވައުދު ބާއްވާ އެހެން ކަންތައްތަކެއްގެ ތެރެއަށް ދިޔުމުން، އެއީ ދިވެހިންނަށް ބަލާ ނުގަނެވުނު ކަންތައްތައް. ޚާއްޞަކޮށް މިތަނުގަ ތި ތިއްބެވި ހުރިހާ ބޭފުޅުންނާއި، އަދި މި ޑިމޮކްރެޓް ޕާޓީ ކާމިޔާބު ކުރުމަށް މަސައްކަތް، ހިތް ނިޔަތްގަނެ މަސައްކަތް ކުރާ ހުރިހާ ބޭފުޅުން ވެސް އެ މަސައްކަތުގަ ތި ތިއްބެވީ މިދެންނެވި ސަބަބަށްޓަކާ. އިލްމީ، ގާބިލް، ޒުވާން ވެރިކަމަކަށް ދިވެހި ރާއްޖެ އެބަ ގޮވާ. އެކަން އަޅުގަނޑަށް ވިސްނިއްޖެ. އަޅުގަނޑުގެ އުމުރުން 56. ރައީސުލްޖުމްހޫރިއްޔާ އެ ވަޑައިގަންނަވަނީ 60އާ ގާތަށް. ގިނަ އަޅުގަނޑުމެން އުމުރުގެ މީހުން މާތްރަސްކަލާނގެ އަމުރާ އިރާދަފުޅުން އަޅުގަނޑަށް ވުރެ ފުރާ ބޭސް ހެނދުނު ކާކަށް ނުޖެހޭ. މާތްރަސްކަލާނގެ އަމުރާ އިރާދަފުޅުން އަޅުގަނޑުގެ ހިތުގަ އަދި ހަތަރު ސްޓެންޓް ލައްވާފަކައެއް ނެތް. މާތްރަސްކަލާނގެ އަމުރާ އިރާދަފުޅުން އަޅުގަނޑުމެންގެ ޖީލް އަދި އަޅުގަނޑުގެ ޖެނެރޭޝަން އެ އުޅޭ ބުރަ ދިރިއުޅުން، އެ އުޅޭ ތަކުލީފް، އެ އުޅޭ ޒުވާންކަން ގެއްލި ގޮސްގެން އެ ހުރި އުނދަގޫތައް އަޅުގަނޑަށް އެބަ ފެނޭ. ވެރިކަމަކީ ޒުވާންކަމުގެ ރޫހެއް. އެއީ ޒުވާންކަމާ އެކީގަ އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނެ މަސައްކަތެއް. ޓެކްސްގެ ނިޒާމާ، އިޖްތިމާޢީ ރައްކާތެރިކަމާ، ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމާ، ފްލެޓް ދޮންބެއާ، މި އެންމެ ކަންކަމަކީ 50 މައްޗަށް އަޅާލީމަ، ދެން އަލުން ވިސްނައިގެން ގެނެވެން ހުރި ކަންކަމެއް ނޫން. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް އަޅުގަނޑު ދަންނަވަން އޮތީ، މަނިކުފާނު ވެސް މުސްކުޅިވީ ވާހަކައެއް އަޅުގަނޑު މި ދަންނަވަނީ. ކޮން ކަމެއް؟ އާދެ، އަޅުގަނޑަށް ވެސް ތިބޭފުޅާއަށް ވެސް ހަމަ އޮފީހަށް ގޮސް އިނދެ ކޮންމެ ދުވަހަކު ސެކްރެޓަރީ ލައްވަޔާއި ދެން ތިބި ބައެއް ލައްވާ އެ ވާ ކަމެއް ވޭވޭ ބެހެއްޓޭތޯ ބެލިދާނެ. އެވެސް ދިއްދޫ މީހުން ބުނީ ޑިލޭ ސްޕްރޭ ޖަހާފައޭ. ފާސްޓް ސްޕްރޭއަކީ ޒުވާންކަން. އަޅުގަނޑު އެމްޑީޕީގެ މެމްބަރުންނަށް ތަކުރާރުކޮށް ދަންނަވަން. ތިބޭފުޅުންގެ ރައީސް އަދި ތިބޭފުޅުންގެ ކެންޑިޑޭޓް ކޮންމެ ދުވަހަކު ހެނދުނު މުށެއް ފުރާ ބޭސް ފަރިއްކުޅުވަން ޖެހިވަޑައިގަންނަވާ. ތިބޭފުޅުންގެ ކެންޑިޑޭޓްގެ ހިތުގެ އާލާސްކަންފުޅު، ތިބޭފުޅުންގެ ކެންޑިޑޭޓްގެ ސިއްހީ ހާލުކޮޅު، އެއީ ވިސްނަވަން ޖެހޭނެ ކަމެއް. ދިވެހި ރާއްޖެއަށްޓަކާ އެ ވިސްނުން އަޅުގަނޑުމެން ކުރިއަށް ނެރެން ޖެހޭ. ޑިމޮކްރެޓުން އުފެދިގެން މިއައީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ކުރާން ފެށި ކަމެއް ނިމުމަށްޓަކާ. ދިވެހި ރާއްޖެ ޒުވާން ޖީލަކަށް ހަވާލު ކުރާން ޖެހޭ. އަޅުގަނޑު ފުރަތަމަ އިންތިހާބު، ރިޔާސީ އިންތިހާބު ކާމިޔާބު ކުރީ މިއަދު ޒުވާން އިލްޔާސް ލަބީބްގެ އުމުރު ފުރާގަ. އަޅުގަނޑު އިލްޔާސް ލަބީބް ފެނޭ، ދަންނަން، އިނގޭ، ހަރަކާތްތައް ވެސް އިނގޭ. އަދި ޝައުގުވެރިކަމާ ޖޯޝާ އެބަ ހުރޭ. އިލްމު ތަންދޮރު ދަނޭ. ވަރަށް ވަރަށް ސާފުކޮށް އަޅުގަނޑު ދަންނަވާނީ މިހާރު ރާއްޖޭގެ މިއުޅޭ ސިޔާސީ ބޭފުޅުންގެ ތެރެއިން ބެލެންސް އޮފް ޕޭމަންޓަކީ ކޮބާތޯ؟ ޑެފިސިޓަކީ ކޮބާތޯ؟ އިންފްލޭޝަން މީ ކިހިނެއް ވާ ކަމެއްތޯ؟ އިންޓްރެސްޓް ރޭޓް ބަދަލު ކުރީމާ ދެން ސޭވިންގްސްއަށް ވާނީ ކިހިނެއްތޯ؟ ސޭވިންގްސްއަކީ ކޮބާތޯ؟ އަދި ކުންފުންޏެއްގެ ޕްރޮފިޓް އެންޑް ލޮސް އެކައުންޓަކީ ކޮބާތޯ؟ ބެލެންސް ޝީޓަކީ ކޮބާތޯ؟ އަންއެމްޕްލޯއިމަންޓަކީ ކޮބާތޯ؟ ޑެޓް، ދަރަންޏަކީ ކޮބާތޯ؟ އަދި ޓެކްސް ޔީލްޑްގެ ވާހަކަ ދެއްކޭނީ ހަމަ އެކަނި އިލްޔާސް ލަބީބް. މިއަދު މީ އަޅުގަނޑު އަތްފުނާ އަޅާފަ އޮތް ކަމެއް. މިއަދު މި ރާއްޖެއަކު ނުހުންނާނެ ސިޔާސީ ބޭފުޅެއް މި ކަންކަން އިނގި އެ ވާހަކަތައް މައިކެއް މެދުވެރިކޮށް ކުރު 3 މިނެޓުގެ ތެރޭގަ، 4 މިނެޓުގެ ތެރޭގަ ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭނެ ބޭފުޅެއް އެހެން ޕާޓީއެއްގެ ކެންޑިޑޭޓެއް ގޮތުގަ ނުކުމެ ނުހުންނަވާނެ. ތިބޭފުޅުންނަށް މި ދަތުރުތައް ފަށާލީމާ ތަފާތު ފެނިވަޑައިގަންނަވާނެ. އިލްޔާސް ލަބީބާ ރައީސް ސޯލިހަށް ހާއްސަކޮށް އިނގިވަޑައިގަންނަވާ. ވާހަކަފުޅު ދައްކަވާއިރުގަ، ޓެލިޕްރޮމްޕްޓަރ ބޭނުން ކުރައްވާއިރުގަ، އަދި ވައުދުތައް ވަމުން ދާއިރުގަ ކާރިން ވަޑައިގަންނަވާ ބޭފުޅަކު ނޫން ނޫން، އަދި ފުޓްސެލް ދަނޑެއްގެ ވާހަކަ. ފުޓްސެލް ދަނޑެއް. ޓީޗަރު މަޑުމަޑުން އަތް ހިއްލާލެއްވީމަ، އާދެ، މަލްޓިޕާޕަސް ހޯލެއް މިރަށަށް. މީ ސިޔާސީ ވައުދު. ދަންނަވަންތޯ، އިންތިހާބު ކާމިޔާބު ވަނީ ވީ ވައުދަކަށް ނޫން. ކުރި ކަމަކަށެއް ނޫން. އުއްމީދަކަށް. ކުރާން އޮތް ކަމަކަށް. ވާން އޮތް ގޮތަކަށް. ވީ ކަންތައް ވެ ނިމުނީ. ކޮވިޑުގެ ވާހަކަ ދައްކަމުން ހިނގާނެ ކަމެއް ނެތް. އަދި އުމްރާނީ ވަސީލަތެއް ފޯރުކޮށްދެވިފަ އޮތީތީ އެ ވާހަކަ ދެއްކެވި ނަމަވެސް އެ ނިމިފަ. އެ މަޝްރޫއު އޮތީ ނިމިފަ. ޑިމޮކްރެޓު އިލްޔާސް ލަބީބާ އެކުގަ އެ ދައްކަނީ ވާން އޮތް ކަމެއްގެ ވާހަކަ. އަންނާން އޮތް ކަމެއް. ތިބޭފުޅުންގެ ފޮނި އުއްމީދުގެ ވާހަކަ. ރާއްޖޭގަ ބޮޑު ބަޖެޓާ ގިނަ އާމްދަނީ މިދަނީ ލިބެމުން. އަދި ކުރިއަށް އޮތްތަނުގަ 40 ބިލިއަނަށް ދައުލަތުގެ އާމްދަނީ، ޓެކްސް އާމްދަނީ އަރާގެން ދާނެ. ހަރަދު އެހެންވީމާ ކޮންމެ މީހަކަށް ވެސް ކުރެވިދާނެ. ކޮންމެ ބާވަތެއް ހަރަދު ވެސް. ރާއްޖެއަށް ރަނގަޅު ގޮތް އިލްޔާސް ލަބީބުގެ ޒައާމަތުގަ މި ޑިމޮކްރެޓުން އެބަ ހުށައަޅާދޭ. އަޅުގަނޑަށް އިލްޔާސް ވިދާޅުވާ ވާހަކަތަކުގެ ތެރޭގަ ވަރަށް ފާހަގަވާ ވާހަކަތަކެއް އެބަހުރި. އިންސްޓިޓިއުޝަނަލް ސްޓްރެންތެނިން މިހާރު ބޭނުމީ މުއައްސަސާތަކެއް ވަރުގަދަ ކުރާ. ލިބޭ ފައިސާ ހަރަދުވާ ގޮތް މާ ރަނގަޅަށް ބެލެން ޖެހޭ. އެ ދެފުށް ފެންނަ ސިޔާސަތުތައް، ޖަވާބުދާރީ ކުރެވޭ އުސޫލުތައް، ޑިމޮކްރަސީގެ ހަމަތައް، އިސްލާމް ދީނުގެ ރިވެތި އުސޫލުތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ހިފެހެއްޓުނީމާ، އަޅުގަނޑުމެންގެ ގައުމު އިރާދަކުރެއްވިއްޔާ ދާނީ ރަނގަޅަށް ކުރިއަށް. އަޅުގަނޑު ނިންމާލަމުން ދަންނަވާނީ، އަދި ތަންކޮޅެއް އަވަސް ސެޕްޓެމްބަރު 9ގެ ސީދާ ނަތީޖާ ދަންނަވަން. އެހެން ނަމަވެސް، އިލްޔާސް ލަބީބް ދެވަނަ ބުރަކަށް ނުދާނެ ހަމަ އެއްވެސް ގޮތެއް އަޅުގަނޑަކަށް ނުފެނޭ. ހަމަ އެއްގޮތެއް ވެސް އަޅުގަނޑަކަށް ނުފެނޭ. ރައީސް ސޯލިހަށް ވެސް މިކަން މާ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. ރައީސް ސޯލިހަށް މިކަން މާ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. އެމްޑީޕީގެ ވޯޓް އަޅުގަނޑަށް އިރާދަކުރެއްވިއްޔާ ބޮޑު ބައެއް ނަގާނެ. އެމްޑީޕީ މެމްބަރުން ދެކެ ވާ ލޯބި އަބަދުވެސް އަޅުގަނޑު ވާނެ. އަދި އެ މެމްބަރުންނާ އަޅުގަނޑާ ހުންނަ ގާތްކަން އަބަދުވެސް އަޅުގަނޑު ބަހައްޓާނެ. އަޅުގަނޑުގެ ލޯބިވާ އެމްޑީޕީ މެމްބަރުންގެ ކިބައިން ވަރަށް އިޙްތިރާމާއެކީގަ އެދެނީ ވަޑައިގަންނަވާ. މިތަނަށް މި ހަރުގެއަށް ވަޑައިގަންނަވާ. މިހާރު ތި ތިއްބެވި ތަނުގަ އެއްވެސް ބޭފުޅަކު ނުހުންނަވާ. އަޅުގަނޑުމެން ދެވަނަ ބުރަށް ގެންދިއުމުގަ ތިބޭފުޅުންގެ ހިއްސާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުމޭ. އަޅުގަނޑަށް ޔަގީން ތިބޭފުޅުން އަޅުގަނޑާއި އަޅުގަނޑުމެން އެންމެނާ އެކުގަ އިލްޔާސް ލަބީބް ދެވަނަ ބުރަށް ނެގުމަށް ވަޑައިގަންނަވާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ މިއަދަށްވުރެން އަދި މާ ފާގަތި މާދަމައެއް އަޅުގަނޑުމެންނަށް ލިބުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން. ވަލްޙަމްދުލިއްލާހި. އައްސަލާމު ޢަލައިކުމް.